บ่าสูงสักคมสาธิตทำไมมกันวิดีโอทำไมมุทิตระบบของขยมบ่าในโครงการทีบ่าจ่ายในบ่าจะเป็นดังเฟ้งในขนมประตูระบบของเปรียในขนมจุ่มเนื้อกรีบอสฟอร์ระบบของยึงในขณะนี้ของได้จมฟงหรือในประเทศบอดมุ้ยดำเนินจำลองจึงท้าดอกบนดาษาสดาเปรโปបងតាជីគីសបុតហ្វាត់ពិតប្រកបជាបានដឹងច្បាស់ហើយលឺជាចាំងដងតទៅជាមួយនឹងពីថាមន្តាសាហើយនឹងព្រះពុទ្ធនោះគឺជាអ្វីដែលយើងធ្វើប្រទេសជារៀងរាល់ថ្ងៃនៅក្នុងជីវិតជីគីសបុតហ្វាត់របស់ពងយើងហើយយើងបានដឹងថាមន្តាសាគឺជាអ្វីមួយដែលយើងតែងតែចង់រួចផុតបាទពីជីវិតចាស់របស់ពងយើងដែលចូលមន្តាសានៃអង្គើបាបហើយរួចនៅក្នុងជីវិតពេញបរិបូរណ៍នៅក្នុងព្រះអង្គចាស់ព្រះយេស៊ូវគ្រីស្ទបាទនោះគឺជាបំណងប្រាថ្នាតែមួយគត់នៅក្នុងការរស់នៅបាទដែលចង់បានសុខដុមរមនាសុភមង្គលបាទពេញដោយព្រះពរនោះឯងដូច្នេះនៅថ្ងៃនេះខ្ញុំអសុំលើកយកអំពីបញ្ហានៃបណ្ដាសានិងព្រះពរជាជ្រុងមួយតែប៉ុណ្ណោះនៅក្នុងចំណេះដឹងបាទជាច្រើនតទៅជាមួយនឹងបណ្ដាសានិងព្រះពរខ្ញុំមិនលើកអំពីទិញជំនួយអំពីបដាសាទេក៏ប៉ុន្តែខ្ញុំចង់លើកអំពីបទគម្ពីរមួយចំនួនដែលយើងតែងតែឃើញបងប្អូនគ្រីស្ទបរិស័ទនៅក្នុងនគររបស់ព្រះតែងតែអនុវត្តបាទជាប្រចាំរៀងរាល់ថ្ងៃផងដែរហើយខ្ញុំក៏ធ្លាប់ជាម្នាក់ដែលបានអនុវត្តនៅក្នុងគម្ពីរនោះផងដែរក៏ប៉ុន្តែនៅពេលមួយនៅពេលដែលខ្ញុំបានចំណាយពេលជាច្រើនតទៅជាមួយនឹងគម្ពីរមួយនោះធ្វើខ្ញុំបានមើលឃើញថាខ្ញុំមិនគូនឹងអនុវត្តខគម្ពីរនោះឡើយខគម្ពីរទាំងអស់ជាង 30,000 ខដែលខ្ញុំចាំថាមានជាង 30,000 ខនៅក្នុងព្រះគម្ពីរបាទជាភាសាខ្មែររបស់ពងយើងគឺទាំងបទគម្ពីរទាំងអស់បងប្អូនអាចនឹងបាទអនុវត្តអាចនឹងប្រកាសឧទាហរណ៍ដូចជាខ្ញុំជាកូននៃព្រះដ៏ខ្ពស់ផុតបាទខ្ញុំជាពួកសង្ឃលោកខ្ញុំជាសាសបរិសុទ្ធបាទខ្ញុំជារៀបអតិថិជនដល់ព្រះបងប្អូនអាចនឹងប្រកាសបានបាទពីព្រោះវាជាអ្វីដែលព្រះអង្គចាស់ទ្រង់សន្យាហើយទ្រង់បានប្រទានបាទខគម្ពីរនោះមកកាន់យើងទាំងអស់គ្នាក៏ប៉ុន្តែបទគម្ពីរមួយចំនួនទៀតខ្ញុំតាមការចំណាយពេលជាមួយនឹងព្រះផ្ទាល់ខ្ញុំមើលឃើញថាបទគម្ពីរមួយចំនួនយើងមិនអាចនឹងប្រកាសបានទេដូច្នេះវាហាក់ដូចជាមានការប្រទៀងប្រទះហើយវាបញ្ចាស់គ្នាបន្តិចនៅពេលដែលខ្ញុំនិយាយចាំដូច្នេះបទគម្ពីរដែលខ្ញុំកំពុងតែនិយាយគឺនៅក្នុងព្រះគម្ពីរលោកុត្តរជំពូក12ខ3គឺជាព្រះបន្ទូលសន្យារបស់ព្រះចំពោះលោកតាអាប់រ៉ាហាំដូច្នេះសូមអានខគម្ពីរនេះជាមួយនឹងគ្នាព្រះគម្ពីរលោកុត្តរជំពូក12ខ3បានចែងថាអញនឹងឲ្យពរដល់អ្នកណាដែលឲ្យពរដល់ឯងហើយនឹងដាក់ប្រសាដល់អស់អ្នកណាដែលប្រសាឯងព្រមទាំងគ្រួនៅផែនដីនឹងបានពរដោយសាឯងបាទដូច្នេះនេះគឺជាបទគម្ពីរបាទដែលចំឆ្លងប្រកាសបាទនៅក្នុងការអធិដ្ឋានរបស់ពួកខ្ញុំបាទតាមរយៈអនឡាញដែលខ្ញុំបានឆ្លប់ធ្វើការនោះហើយនឹងថ្ងៃនេះខ្ញុំចង់លើកបទគម្ពីរមួយទៀតដែលជាបទគម្ពីរដែលមើលទៅហាក់ដូចជាបញ្ច្រាស់គ្នាក៏ប៉ុន្តែព្រះបន្ទូលយើងដឹងថាមិនបញ្ច្រាស់គ្នាទេដូច្នេះហើយបាទសូមអានជាមួយគ្នាក្នុងព្រះគម្ពីរម៉ាថាយចំពោះ5ខ38បាទតទៅតែប៉ុតដល់ខទី48ផងក៏ប៉ុន្តែខ្ញុំចង់អានតែមួយខពីខតែដំបូងមុនដំបូងតែប៉ុណ្ណោះគឺនៅម៉ាថាយចំពោះ5ខ38អ្នករបស់គ្នាបានលឺសេចក្តីដែលថ្លែងទុកថាភ្នែកឲ្យធូរនឹងភ្នែកហើយធ្មេញឲ្យធូរនឹងធ្មេញខ39ប៉ុន្តែខ្ញុំប្រាប់អ្នករបស់គ្នាថាកុំឲ្យតតាំងនឹងអំពើអាក្រក់ឡើយបានយ៉ាងណាតែកំភ្លៀងស្ដាំនៃអ្នកនោះត្រូវតែបាយកំភ្លៀងមកខាងទៅឲ្យទៀតបាទនោះគឺជាបទគម្ពីរបាទដែលព្រះយេស៊ូវប្រងផ្ទាល់កំពុងតែមានបន្ទូលទៅកាន់មនុស្សដែលទ្រង់កំពុងតែបង្រៀនបាទចំណងជើងដើមដែលខ្ញុំចង់ដាក់នោះគឺថាតើគ្រីស្ទបុត្រគួរដាក់មន្តាសាទេបាទ
ก้มตายในปีแต่คลาดเคลื่อนมุกชมกบาลตัวตัวท่าชมตัวดูจมอกเชิงท่าโดมันสั่งสดาเปรโปรบ่าดูเช่นสมอ่านในเอาไว้บ่าในชมบาลตัวตัวบาลบ่าไปจึงอนุวัตดาวประกาศข้อกลุ่มปีนี้หนูไม่ได้ท่ายังจองเคยเปรี้ยบันดอยกบันดาซาระบบมันแต่งไล่น่ะได้เกี่ยบันปูโตหนึ่งยืงบ่าหมดดักเลยยืงนู้เอาบ่าตลอดตะการมันนู้แต่งโนเวงบ่าจิตเนี่ยบ่าคือจิตยืงมันจองตีบ่าบ่าฟังจิตยืงมันจองบันบ่ากาโยกบันดาซาแต่ดักเลื่อนเนี่ยได้บันปูเปียบดาซาลงทียืงนึงมันตีมตีส่งเปรี้ยเอาสมรจตามประบรรทุลสัญญาในรอบแปดของปีหลักบัตรจุฟุตปีขับไปเนี่ยหลายปีพลุปีอัครเตียงนุวีนังเตอร์ตลอดตัวเองบ่านุคือจีการบัญชีอย่างจะบอกในครองหลักบัตรจุฟุตปีขับไปสมมุติฟุท่าบางยังประกาศข้อของปีนี้ตาข้อที่บ่าปีพลุคือจีเปียติตาได้สัญญาจมวันนึงปุ่นอับราฮัมมันเหมือนยังจะเนี่ยเลือกสมนาเอามีประบรรทุลนุตีก็เป็นไทยที่การนี่มาคลายตัวจินเลยดอลออสำหรับมนุษย์ได้จองสองสักบ่าฉันตาลูกบัตรจะปูดปีขอบใบนี่บันนอมยังเตะจุดดอจนแบบนามวยในการอนุบทจึงเรื่องของครีปอร์สักบ่าฉันสมมือเอาไว้ได้ไปจะฟูตุ่มเหลี่ยมตูนบ่าบุรินมาดองเตียนในรุ่นแปดกับปีมาไทยจะปูพรำข้อสามสักใบบ่าคือปีปั้นฮะพเนจรทุนพเนจรทุนเงินทุนของทุนเงินบ่านุกุจีการอนุวัตนึกน้องบ่าบ่าทุนเงินทุนทุนเงินพเนจรทุนพเนจรนุกุจีการอนุวัตนึกน้องฝีหน้าจ้าได้บรรดาจุนหรือขบจีริพงเปรย์บรรลือการบังเรียนปีปุ่งอาจารย์ต่อเรื่องหมกคือเจนปีกับปีนะเปิดประกอบเจนปีข้อของปีจิจราโดยจีเลือกบัตรจะปลูกดอกใบคอมุ้ยดอกดอกปีคอใบรวมแทงบัตรกุมปีตุนรองการจิตราติดแต่มันเลือกล้างองปีบ่ายังเคยท้าฝุ่นปองซ่องฟุกจนหัวยิงขยมบ่านุ้ยกุจิเอาไว้แดงบ่ามันจะจนหลับลืมก่อนท้าประยุทธ์ตุ้มยมตุ้มท้าก้มทวีดังชนลายบ่าท้าพระองค์จะตรงใบบัตรกุมปีตลับมุกเตจีเรื่องเอาไว้เป็นแต่ดอกได้ประยุทธ์ตุ้มกุจิพระองค์ตุ้มดอกได้ตรงมีมันตัวท่าแต่การนุ่งเนี่ยถือบ้านก็เป็นใจฟุ้งทื่อแจ๋วเองก็เถื่อระเบียบหนุ่มบ่าฉันในไปเดี๋ยวไปฟูตุมมีมันตัวท่าบอกกี้แต่กำลังเนี่ยคางใบเติมคางเตี๋ยใบเหมือนคางทิศเอาตะกี้ฉันไม่ได้ดูมันเลยมีเหมือนมันไม่ได้ท่ากี้แต่ยังมันกับเลี้ยงหายยังใบเติมคางทิศเอากี้เตี้ยเหมือนมันไม่ท่าอยู่จงดูความสเตอร์บอกผมจริงตีก็ไม่ได้จบมันหายออกปีกาอัดทั้งหมดบ่าฟกิบมันตอกโตได้กับหังในการสอกสักบ่ามันสอกสักจมปูมนุษย์ได้กับปวงตายบ่าฝึกบักฝึกตุกบิบเงินได้ยังจะออกเนี่ยจังตาประกำปีทำตัวแต่ปีนี้วิวประชังเนี่ยโลกบัตรจมปูต่อปีขอใบนั่งมาไทยจมปูประทำคอสามสักบ่าเชียงหอดอกคอสายสักตรงใบนุ่มจังประกำปีโลกบัตรออกมาไทยนี้วิวประชังหนึ่งนี้เรื่องกับบัตรต่อปีนั่งวิวประชังจิตบอกผมจริงให้ไว้บันทึกชนิดท่านไปช่างเจ็ดบกองยิงบักฟุ่มต่อจมูกคนนี้บักนู่นนั่นเป็นปีจักรกบบันใจอย่างไรชนะปีจักรกบจะปุกใบมีนแตงปีสสาวบักจักรกบจะปุกใบขอดมีนแตงปีสสาวนึงปีปฏิปัสสาเจงโมกปีหมดแต่หมวยหนุ่ยเองบอกอุ่นเอ้ยมันกู้อมมีนดูชาวไร่ตาอรุณตึกแต่หมวยหนึ่งอาจินจิตตักซาบหายเพลียวพองบานตายหรือเด็กบ้างจังทีบจมุนโลกบาดจมปุ่ดดับดับปีขอบใบยังคือทารอลแต่ปีมดซาได้จิงปีหมดระบบมนุษย์อักขระหนึ่งตรึนึ่งมันตระบันลึกเลยเอาลายคือเปรี้ยนึงยกกาเคราะห์ในสมเด็จนุแต่ดั้งตื่นเลือดอ่อนหนาแดงโอตัวจมุนนึงเรียบบงเปรี้ยงไหวจังคีบอร์สักบาคิสตินยังบัดดังท่าเปรตบันแฮมยังมันอ่อยซ่องสักให้การสะสมกุชีระบบของเปรตยังดังเฉพาะน่ะท่ากุชีกิจการของเปรตที่ได้ตรุ่มกี่บาซ่องสักจังฟูตาแฮดไว้
บ้านที่ยืมปลาปลาประคมปีลูกกับปัดจุดปุ๊บลูกปีขอบไปปีพรุ่งยืมจังสองสักปัญญาเปรี้ยมันเอายืมสองสักเต็มดูเช่นเนี้ยข้อคมปีลูกกับปัดจุดปุ๊บเอาไปขอบปีนี่คือจะขอบปีปิงจัดนะสำหรับเนี้ยได้จังสองสักบ่าเนี้ยได้จังสองสักบ่าพอปีจัดเนี้ยมันอดตัวมันอดเอาบ่าหายเนี่ยมันดังแต่ซองสักอย่างไหมจังเตรียมโยโลกบัตรจะปุ่นตัวปีเข้าใบหนึ่งเมาจีเปรียบประตูสระดับใบนี้อ่านดอกบอลจีประจำตรงไหนซองกาเกราะตัวการกู้วิวิตดอกบอลพงยืดรอจะทั้งไงลอยส่งได้ท้าเนี่ยมินจัดบ่าได้ส่งได้คืนท้าไปในจังโป้งบ่าออยกาเกราะได้กีปูต่อยืดตลอดตัวลื่นเนี่ยได้ปงท้ายบ่าชอบประกันยืดนุโดยกับอาซาอยู่นุนุมันเจ็บอย่างจะบ้าท้ายืงมีเจ็บบ้าปิ้งตายบ้าดอยยืงเหมือนบ้านบ้าออตุกีตายเหมือนบ้านออตุกีนุไลมันจะไปกับปีเลือกบัตรจมพุกดอกปีขอบใบนี้บอลนอนไปยันฟืนเปิดบ้าไปอตีมูลไฮแต่เมื่อกุดคือมุกไปยังจุลข้อของปีเลือกบัตรจมพุกดอกปีขอบใบมันจะบรรทออติดจำฟงเลือกอุทธรณ์ในเรื่องมวยมันปิดดำเนินเรื่องได้บางก็ตราตุกได้กลมปีเสียจ้ะได้ตรงจินตสมรชิกได้สัญญาในโลกบัตรจะปูตปีขอบใบนึงได้ประอังตรงตัวมันจับบัตรบ่าอายุงเตรียมตีอัตรงฟื้นบ่าให้ข้อกลมปีหน้าก็ได้ยึดไอเตรียมตีส่งประอังบานไอจึงสมรได้ตรงบานสัญญาจมุนยึงหรือตรงสัญญาไอ้ยังตูบ่าตูสมพระองค์สอบประเทศหนึ่งเอาเยอะบ่าตัวตัวบานจำหลายก้มท้ายเหมือนแม่คุปต์แทบหมดของปีได้ยึดไอ้ปากกาจริงบานหลายบอกโอนต่อคนเดียวดูจิกะในเรื่องฮาราบาลามจุมบุญสัตว์บาลามบ่าชมจ้าตาในเยธาบาลามวิกุจิอุตหอสระเนื้อเป้ได้ฮาราได้ตัวบานสัตว์มุ่ยจูลเอาไอ้จากบรรดาชาติอิสราเอลเคยท่าแปลบันพุโดปีมนาซานุปไอเตอร์จิประโปดอปุจุนจิตอิสราเอลแต่ผู้อิสราเอลมันดังที่ทำเป็นฮาวรามือกับโปตัดดามนาซาเกบ่าพวกที่มันดังที่มันดังท่าหนุนหน้าเนี่ยบันปุกราซาเกในไปอยู่เลียนนาในกระไรนะพวกที่มันดังที่ดูเช่นนี้เคยท่าปุกมันชาวอิสราเอลเหมือนบ้านบริคนเนี่ยกรุบก็คลายไปเหมือนบ้านตั้งโปปีถ้าปองเอ้ยโซมโยกะเคราะห์ได้เกี่ยวโปรตอนตุ่มกุ้มซ่อมตะเกียบบ่าประชีพองเปรียประชีพองเปรียมันบานโปปิยังนุไลเปรียองตรุปตัวประยิวาตัวตรุปบานทุกิจการนุสำหรับบ่าเรียบของเราแต่มดอกตรุปเนี่ยซ่อนในยาในห้องโลกบัตรจุปุตปีขอบใบบานเคยท่าเนี่ยน่าได้อ้อยโปไอ้ไอ้เนี่ยอ้อยโปลอยนุเนี่ยนะดับดาสายอันนั้นดับดาสาวนั่นนู่นนั่นนู่นนู่ยังเคยท่าเปรี้ยอมตัวจีเนตเฟอร์เหมือนจึงจีเนตเฟอร์มาหลายบ่านู่นก็เชื่อจะไม่คบเนี่ยบางทีบางคนจังประกาศข้อของปีนี่บางคนไอ้เฟอร์บ้านก็มันตายฮะได้มันจะบางคนประกาศอยู่ผู้บางคนจังสองสักตาพาตาจัดแต่สองสักนี้จีจัดได้เปรี้ยจีซูตรงสองพาที่จะจังสุดเลยอตีบางตรงนี้มันตัวท่าพนัยทุนพนัยทมิ้นทุนทมิ้นกงเนี่ยดอกเนี่ยทรอปลือเกี่ยวกับดินจังบ่าแต่สมอ้อยอธิษฐานดอกอ้อเนี่ยได้รักษาเนี่ยบอกพวกเกี่ยวกับแจ็คนี่นึงโลกบัตรเอาไปจากนี่ตีมุกไปยืมยุลคอหรือโลกบัตรจะปูดปีขอบใบแต่บนนอกสำหรับเข้มจับแข่งดาวต่อตื้อช่างมันประกาศคลองปีนุ่งตีลายช่างทะเลาะบ่าแล้วช่างอ่อนสมตัวแปรหากช่างมันกู้จะปีอักรอได้เกี่ยวกับตัวของช่างหายออกมาสาวทุกบันเจตเลือกีวันนุไลมีมูลหายดอกสำคัญแต่ชนบาทสมัยเจตฟื้นยังดุชนงชนงปรับมูลหายจะไปตรอยแต่เลือกจนฟุ่มบานบานจับในเวลาชาวบ้านก็ตัดตุกมูลหายกิจการในการบังวานในเรื่องตูเปรียบาทเรื่องตูเลือกปัจจุบันออกไปดอกปีขอบใบมันมันวินในอ่อยยังบางสักสักบางสตรีทีก็บรรทายมันนุ่งบ่าได้ปราบพระโคกของปีทองการเจียมเปิดบาป
มราสาตัวเลือนเนี่ยแต่บางประสาทหลวงนุ่งปลุกกีกระโปรงแต่แหละบางกำห้องเปิดบ้าประบอกของหลวงบ้าผมจะหายกีคลายอ่ำมาต่อไปกีคลายอ่ำมาผมจะบ้ากีโยโลกบัตรจะปลุกไปเขาใบนั้นบ้าจีแปมตัวขอสัญญาทรัพย์แต่ติดต่อเนี่ยสัญญาถึงมือหนึ่งขยมตัวติดต่อจีเนี่ยแต่หลวงสองสกจีมือขยมจะเช็คช่องท้าว่าคือตรงไหนอีปุ๊บจุดรุนจังบานสองสักก็เป็นแต่เพียงอันสองสักเหมือนจังใช้กำปั้นสลับมนุษย์บางเฟสไอ้ยุลข้อจะพูดข้อกับปีมวยนี้มุ่ยเดียดไอ้ดึงบังก้อบังการพอไปเจ้าบ่าเจนปีกร่อยบ่าบทกับปีมวยนี้ผ่องได้โดยจะปูอาจารย์ปูไอ้จังเอาในจังสองสักยกระดับตัวเปรียยกหมกพุ่งยกหมกบ่าเอาไปช่างมือมุกดาวกดจองสำหรับได้ผู้เกย์จองสำหรับนุ่งหายก่อนน้อมเนี่ยได้เกย์จองสำหรับนุ่งโดยอ้างแปมตูสัญญาแปมตูนี่บ้านในเมืองนี้ประหารจังยกกิตาบาทวดตุกตุนน้อมประกอบปีสิบพีสุดจุดปลุกดับประมุ่ยคอสามสิบปีบรรจัยทางเนี่ยน่าได้ยืดหนึ่งครั้งบ่าได้ยืดหนึ่งครั้งนู่นวิเศษจริงเนี่ยได้มีกำลังครั้งหายเนี่ยน่าได้ชนะชิดขลุ่นนู่นก็วิเศษจริงเนี่ยได้ชนะยกบางตีกรงตัวติดมันจังข้อกปีบางหายเอายืงปรับท่ายืงจีมุมีปัญญาบ่ายยืงมันขังยืงมันฟองซึกยืงมันตอบโต้ยืงมันประสาตึกเกวินปีประสาได้เช่นจีหมดเกบ่ายยืงแจ้ตะลือเกวินมีท่าจีดยืงจังฟองซึกยืงขังยืงจังฟองซึกบล้อหายการนายยืงจังฟองซึกยืงมันจะกุมประตียืมมันจะกิจบอดสักทีบ่าปีผู้ปรองจับปีสู้ตัวมันตัวมึงเรียนยังท่าโจอัตโต้ได้ยิงขย่มโดยจีนยิงขย่มบอดอัตโต้ได้อ่อนเนี้ยได้ทุกข้อหนึ่งยิงขย่มได้บอดอัตโต้ของปีได้เกย์กับปงแต่ดัสสายืงขังยืงกลุ่มกวนยืงจังสำหรับยืงจังอมเปลี่ยนยืงจังอมพลายยืงยืงบัดบานโป้ปีตึงอ่อนนู่โดยก่อโยกบ่าตู้กับพ่อตึงอ่อนนู่สมเปรียจุ่มนุ่งจุ่มเรียกีซ้อมหนึ่งอมปื้อได้เก็บบันทึกมันเลยตุ่มกลมยืนชมดอกนี้ตรงมันสับปะตีจานุชอตีตรงจีตุลาการรอฟิจิตตมตรตรงไอถุยบานก็บนใต้บ่ตรงบ่มพลานกี่ได้ตามปีได้เก็บบันโตของยืนเกี่ยงตรงบ่มพลานจีประกอบแต่ตรงมันสับปะตีจานุชอลายไม่ต้องไปการหลังของคนดอกนี้เลยพิจารณาจมูกเนี่ยมันติดนึกแรกกัมปีกรุ่นทอกไซติมุ่ยจะปลุกดอกคอหมกภัยใบหมกภัยบุ้มมันใช้ทามินชอบเทือกกุบการแต่งออกใต้กรุบการใต้กรุบแต่งก้ามินมาจอดตีมินชอบเทือกกาแต่งออกกรุบการแต่งออกใต้กรุบแต่งก้ามันสางจัดลางตีบอกมันคือดีมันสางจัดลางตีเนื้อเปรี้ยได้ยึงจอมกุมกุ้นสองสักหายโยคอกุมปีอยู่แบบตรงเปรี้ยโยกตึกบุ้มพลายเนี่ยออกตีวิเคราะห์องปีเปิดสกัดกรรมบ่มน้องพระเตยในแปลจิตสุครีจีพระองค์จารีตออกนี่องค์ปีรื้งสองสักตัวการมานำเนี่ยตัวได้ชื่อด้วยนี้หรือก่อนเนี่ยมันชื่อก็ได้เล่นแต่ระสาทางดีแต่จะพูดมนุษย์ no absolutely no ข้อมูลผิดบุญก็ไม่เอาอย่างนั้นใส่ดอกแต่ไปจอยตอกลุ่นหลายเตรอรกรอแต่ดอกไตพองผมมุ่งคืนย่อมจองฟอกคายคุณไอย่อมจองฟอกใบคุณไอยังบ่เนี่ยมาไปช่างขย่มดาวดิสมัยนามวยเนี่ยเตอร์ไตตระบาลวินเนียสัตว์ปีเดียเนี่ยต่อจมูกหนึ่งขย่มลูกคอก็ปีสอนยาลูกกระบาดจะปลูกดอกปีเข่าใบนุ่มเหม็นจีพาเต็มเนี่ยแต่ตีลูกกระบาดจะปลูกดอกปีลูกกระบาดจะปลูกดอกปีเข่าใบช่องหลบช่องมันลึกลางหายวิจิกการระบบของเปรี้ยต่างมวยกุดได้ตรงสมัยฐานทุ่นโตดอกเกยหรือก้อนมันทุ่นโตดอกเกยบางยืงบอกแค่ข้อกุมปีนู้นมีนะท่ายืงจ้องสองสักหนึ่งคีจ้องอันคีวินนี่ดูแต่คีจ้องอันยืงวินยังไงช่วงนี้ดีได้ช่วงนี้ดีได้วีเหมือนแมนจีรื่นทองเตือนอยู่แล้วบ้าช่วงนู้นได้ซองสักจ้องซองกากระได้คีปองนู้นยืงได้คีวินยี่เจนมาหายืงได้แต่งสกรรมพิบร้อยแต่งสมได้จะได้ยืงนู้นไอเขาชิมได้ซองสักกุมกูมันออกตุกดอกกีเลือกชมเลือกอุตหอชมอภูนต์ออกนี้มาสั้นที่บอมปูนออกนี้ต
แต่กระปงแต่สลังรบอ่านบอกโอนามเนี่ยให้บอกว่าตอนเชื่อเปล่าที่ไปนู่นเอื้องเอื้องจมูกขี้บอกว่าสลังกีหรือก็อุตหะท่าบอกโอนจิบรอดหรือก็สุจิสตรีแต่สลังเนี่ยตีบบาดเจ็บมันจิกูอนาคตจิไปประปนต่อเรียนต่างสัตย์บอกโอนตัวตู้จิไปจุดฟุกฤทธิ์ให้เกี่ยวกับดังให้เกี่ยวกับระเบียบจัดปีปียืนออกนี่ให้เกี่ยวกับจับดามรักษาอยู่ให้ถ้าผู้นี้บอดศาสนาหรือก็เอาไว้เฟ้นเดียดได้ยังสับบันลือได้ยังมันจะจำได้ให้กี่กับรักษาได้ยังขยำประตูพวกจำสับบันยิ่งท้าบ่ายจิ้วหนึ่งจุ่มว่ากดอันทุกตุกบีบดึงออกยังสมมติฟูท่ากดเกิดอินจังกดโอปีอินจังให้บอกขยำโยกตรงเบอร์ว่าพองอพุกขยำไอ้สมัยเปรี้ยซองกากรอกได้กดจ้องทั่วดาวจมพูขยมจิตจิตโกนตะเลือดปกระบบของขยมหายเปรี้ยตุ้งกับโปร่งตามบ่าตะเลือดปกยืงหรือกลมหรือยืงสั่นลังชีสอกซาหรือก็จะได้กับปูนพองฝรั่งเพี้ยเนี่ยจิตคางด้วยกอเนี่ยเนื้อแหลกสุการโนโรซีเนี่ยจิตคางระบบของยืงหายเปรี้ยสมัยตามปีแอบของปูนการโลกบัตรจะปูดปีเข้าไปดูจิตขยยืงสลับเตยหลังบกเตยหายเปรี้ยอคีตรสลับเตยด้วยก็ล้างบกเตยแต่ปีแดดยังตีมตีจังหนุ่มตอนชิวเปรี้ยพองกินมันเตยวิ่งหนีกีสลับเตยแตงมันตะตุบบานสิสุรพงษ์นั่งจังฟูรัดจังฟูรัดตำเตยเตยท่านหินเถื่อเตยอตีแต่ในโลกที่ไทยเอ๊ะแตงปองสอนยาจมูกชมทาปองนั่งสองสักจมูกขยมเหมือนปองสองสักแต่วิจิรุณปองเปรี้ยเปรี้ยวิมตุจังสบตาการสักสักจีระบอกอันมันไม่ระบอกอย่างตีจังทำไมบางทีมีบ่มนอกก่อนเลยจึงประยุประยุสู้มีมันทุกประการตาอัดตุกดอกมังสตรายอัดบัวดอกอ่อนนักแดดประสานเนี่ยมาให้ข้อของปีนี้อัดประจักษ์ให้จมมวยนั้นประยุสู้ดอกบัตรจะปูดปีข้อใบจีประปอจีมันดาซาแต่ประตูสัญญาจมปลุกตาอับราฮัมนั่งปุ้ยบอกคนลุกเลยมันเหมือนจางนิตีและบัญชีนี้คือจัดยื่นได้จองสอบสักหน่วยจังบอกจัดยื่นสองสองสักบองโอนไอ้นั้นตระบังกัดชั่วโมงจริงปีบัญชีจุดจุดดามรถพอกำหมดแล้วปีพรุ่งดอมนานี้จัดนี้อดมีในขนมจัดนี้ในแต่ปลายจัดจีไปยิสุตีการนั้นยังชื่อไปยิสุกรีคือยังปลายจัดปีการกำหังกำนุ่มกุมกุ้นคลายตัวจีการอดมุนอดโตหายอธิษฐานอ๋อปู่ดอนนานาได้กระโปรงแต่ประสาทยืนนี่คือจีคลังสาได้ชมจังเย็นฉันบ่สนจะบังปู่จังบังประปู่บ่าบังปู่เติร์ดแต่ดอกประสาทเจนนู้คือจีอุตหะของเรื่องนี้คือจีอุตหะดอกเบี้ยเนี่ยได้มันจื้อจมูกยื่นเนี่ยจื้อแล้วสนจีข้อของปีนี้เนี่ยจื้อกับประกาศจังเนี่ยจื้อเนี่ยกับประกาศจังให้ตั้งปีชุกเนี่ยหาเมื่อเขาหายมันเนี้ยในการช่วยได้ยังนี้ก็ปลาคอกับปีหนึ่งขังสามได้ยังก็ปลาคอกับปีหนึ่งจังนั้นไปได้มุ่ยเจ้ามุ่ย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 หายไปตรงตุ่มมุ่ยไปเลยหายตรงสมัยเอาเนี่ยขังช่วยตรงคอสมัยเอาเนี่ยขังสามจังตัดปีนตัดนี่ปีนี้ต่างอ๋อด้วยขณีบ่าจังนั้นก็เปลี่ยนวุ่นวอร์ดสังเกตุแก้ท่าสังเกตุไปขนองบ่าตอนนู้นไอ้กูจีนักโกนบังเปรียได้คริสบอสัตเธอทั่วจมูกในเตาไม่จมูกอตีนี่กูจีเรื่องข้อจังสรองแต่ขย่มมันยุ่งเคยท่ามันกู้ไอ้ขย่มปลาปลาคอของปีนี้ดำเป็นต่อตัวจมูกน้องอย่างนั้นเนี่ยได้กระปุ้งแต่จอมปราศาสตร์ขย่มกู้ไอ้ขย่มหมดดังท่าดังครูท่าบอกขย่มดังท่านามเนี่ยกระปุ้งแต่ปราศาสตร์ขย่มมุ่งไกลขย่มกู้แต่ขย่มเอาตัวเกย์หายอัดสถานเกย์จีจิ้งยกปีกมันซาหรือก็กล้าจอดประกันแบกเกย์บันฟืมเลือกช่องเจียกการปองปนเอาติดนู่นคือจีเรื่องได้เหมือนเติมเติมตัวแต่สอบได้เรื่องมันกู้ประพฤติอย่างไรปองปนจะออกเนี่ยฉันไม่ได้ยินกล่อยฉันมันจะใจออกปีเรื่องมวยได้ปองปนก็สอบบอลหรือได้เดี๋ยวต้องจมมวยนั้นกายยกขณะ
ដែលមានដោយរមស័កហើយវះចេញហើយបាយទៅលើខ្ចល់ទាំងឡាយហើយឃើញថាវិស័យភីទៅកាន់គុកទូទីហើយនោះគឺជាអ្វីដែលគុកគម្ពីរមួយបាននាំម្នាក់ដែលបាននិយាយអក្រក់ពីគាត់ឡើងទៅលើកម្ពុជាព្រះវិហារទីខ្ពស់ហើយក៏យកខ្នោនោះវះហើយក៏អត់បញ្ចូលទៅក្រុមជំនុំនោះមួយថានៅពេលដែលអ្នកបាននិយាយការអក្រក់ចំពោះខ្ញុំខ្ញុំអាចត្រឡប់នឹងអាចប្រមូលបាទអ្វីអ្នកបាននិយាយនោះមកកាន់ខ្ញុំមកឲ្យបាននោះទីអញ្ចឹងខ្ញុំបានស្អុយឈ្មោះហើយសម្រាប់បែបនេះបាទវាគឺជាការសំដែងដូចជាកំសត់ណាស់បាទខ្ញុំនឹងបង្ហាញចម្លើយនៅវីដេអូក្រោយតើតើជាមួយនឹងធាតុអត់មួយនេះកុំថាថ្ងៃនេះសូមបងប្អូនទាំងគ្នាបានសម្រេចចិត្តថាតើបងប្អូននៅប្រាប់ថាខកពីលុបក្បាច់ជុពី2ចំពោះ2ខ3នេះដើម្បីនឹងយកអស់តែពីបណ្ដាសាយកទៅដាក់លើអ្នកដែលកំពុងបណ្ដាសាយើងឬក៏បងប្អូនជុប្រាខ្ញុំគឺជាការសម្រេចចិត្តរំផងបងប្អូនទាំងគ្នាហើយខ្ញុំនឹងប្រាទីសួរខ្ញុំអធិដ្ឋានឲ្យពូដល់អ្នកណាដែលបណ្ដាសាខ្ញុំវិញអញ្ចឹងវាគឺជាជំរឿនរបស់បងប្អូនទាំងគ្នាហើយនេះវាគាត់ដូចជាការចែកចាយនៅអ្វីដែលខ្ញុំបានយល់ឃើញថាខ្ញុំទីបានអ្វីមួយថ្មីអ្វីមួយដែលខ្ញុំយល់ខុសខ្លួនគូខ្ញុំមិនកែប្រែបាទនោះគឺជាជីវិតថ្មីដែលខ្ញុំចង់រស់នៅជាអ្នកដែលចង់ឲ្យពលដល់គេអត់ទុកឲ្យគេស្រឡាញ់គេបាទអ្វីដែលខ្ញុំបានរៀបបានប្រមាណថ្ងៃនេះទី1ខ្ញុំធ្លាប់មានចិត្តមួយដែលខ្ញុំស្អប់អំពើបាបណាស់ក៏តែខ្ញុំនៅតែធ្លាប់ធ្វើបាបម្ដងមកកាលដូចជាសពលចឹងដែរម្ដងមកកាលហើយខ្ញុំទទួលបានពីព្រះអង្គចាស់ថាត្រូវតែដេញតាមពីបរិសុទ្ធនោះទើបខ្ញុំអាចជួបប្រភពនៃព្រះអង្គចាស់បានហើយនៅពេលដែលខ្ញុំធ្លាក់ចុះខ្ញុំពឹងឈាមពីសុគរិសដើម្បីនឹងសម្អាតអំពើបាបខ្ញុំសាជាថ្មីម្ដងទៀតបាទនេះគឺជាអ្វីដែលខ្ញុំចង់ជួបជូនចែកជូនបងប្អូនទាំងគ្នាជាជ្រុងមួយនៅក្នុងចំណេះដឹងនៅក្នុងនៅក្នុងព្រះនៅក្នុងជំនឿគ្រីស្ទបរិស័ទរបស់ពួកយើងមិនមែនតែខ្លួនធ្វើជ្រូលើបងប្អូនណាម្នាក់ឬក៏ចង់បដូរបាទគោលកម្រិតគោលការណ៍បងប្អូនណាម្នាក់ឡើយបើមិនជាបងប្អូនយល់ថាកិច្ចការនេះគឺជារឿងត្រឹមត្រូវសូមបងប្អូនអនុវត្តបាទដូចជាខ្ញុំគឺអត់ទោសដល់អ្នកដែលធ្វើខុសនឹងយើងហើយនឹងមិនប្រាប់លោកក្បត់ជុពជំពូក2ខ3នេះបាទដើម្បីនឹងអភ័ព្វដល់អ្នកណាដែលទោះនឹងយើងនៅឡើយបាទយើងជួបតែឆ្ងាយក៏សូមបងចាំ